హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్ సింపుల్ కుకింగ్. అందరు ఎలా ఉన్నారు? నేనైతే చాలా బాగున్నాను. మీరు అందరూ ఎలా ఉన్నారు అన్నది నా కామెంట్ బాక్స్లో కామెంట్ చేయండి. ఈరోజు రెసిపీ నాన్ వెజ్ ప్రియుల కోసం అండి. డ్రై ఫిష్ ఫ్రై మా స్టైల్లో, అది రుచికరమైన డ్రై ఫిష్ ఫ్రై తయారు చేసే విధానాన్ని చూపిస్తాను. ఈ వీడియోకి వెళ్ళే ముందు ఎవరైతే నా వీడియోని ఫస్ట్ టైం చూస్తున్నారో నా వీడియోని లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. కింద ఉన్న బెల్ ఐకాన్ని క్లిక్ చేయండి. డ్రై ఫిష్లు అండి, ఇవి గొరసలో క్లీన్ చేసేలా పెట్టుకున్నాను. కడాయిలో అలా ఆయిల్ పోసుకొని నూనె వేడయ్యాక ఒక్కొక్క చేప వేసుకోవాలి. నూనె వేడైంది, ఇందులో ఒక్కొక్క చేప వేసుకోవాలి. ఇందులో ఒక్కొక్క చేప వేసుకొని వేయించుకోవాలి. రెండు ఉల్లిపాయలు, 2 పచ్చిమిరపకాయలు, 1 స్పూన్ కారం, ఉప్పు కొద్దిగా, ఆల్రెడీ ఉప్పు చేపలు ఉప్పు ఉంటుంది కాబట్టి ఉప్పు కొద్దిగా వేసుకోవాలి. ఇవన్నిటిని చేతితో బాగా కలపాలి. ఉప్పు చేప వన్ సైడ్ బాగా వేగింది. ఇప్పుడు ఉప్పు చేపలని తరిగేసుకోవాలి. ఈవెన్గా ఇలా పరుచుకోవాలి. ఇలా వేసుకొని మూత పెట్టి ఒక 10 నిమిషాలు మగ్గనివ్వాలి. సిమ్లో మగ్గనివ్వాలి. వీటిని మళ్ళీ నెమ్మదిగా తరిగేయాలన్నమాట. ఇలా తిరిగేసాం కదండి, ఒక 5 నిమిషాల్లో మగ్గనివ్వాలి. డ్రై ఫిష్
తయారు చేసే విధానాన్ని చూసారు కదండి, డ్రై ఫిష్ ఫ్రై. అది నేను చెప్పే విధంగానే ట్రై చేయండి. టేస్ట్ ఎలాగ ఉన్నదన్నది నా కామెంట్ బాక్స్లో కామెంట్ చేయండి. ఈ వీడియో కానీ మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. కింద ఉన్న బెల్ ఐకన్ని క్లిక్ చేయండి. బెల్ ఐకన్ క్లిక్ చేయగానే నేను పెట్టే ప్రతి వీడియో మీరు మిస్ కాకుండా చూడగలుగుతారు. థ్యాంక్ యూ.